春香、雅香。 老夫人。 随我进室献上贡品。 是。 秋香。 夫人。 你去取些生水带回府去。 是。 冬香。 老夫人。 你去雇条船来。 遵命。 尔等在寺外等候，切莫打扰佛门清净。 是。哎，秋香妹妹，秋香妹妹。你说此地乃是江南四大才子唐伯虎的故里，那我们会不会遇上唐伯虎呢？ 哎呀，我也不认识他，如何知晓？ 哟，你最爱读他的诗，看他的画，应该知晓吧？你快说，哎呀，你快说呀！闻听流言，那唐大才子中了解元。也许他另受功名去官去了。 啊，这，哎呦，那就见不得我的梦中情人了。哎呀。比金鼓洲。 对呀。 官场衙门皆熟人，乘风之际，当得久呀。快请回避到广人。唐贤弟呀，人生苦短，对酒当歌，莫负大好年华，该找个伴侣了。 哎呀，天地虽大，知音少啊。 什么天地虽大，知音少？分明是你居高自傲，挑花了眼。 你呀。 据我所知，庵里的才男淑女，足以车载斗量。别的不提，单说你那表妹冯玉兰吧，对你一往情深，又出身名门，知书达理， 祝兄，这世界之上，男女情爱之事，须两心相融，灵犀相通，也是天地文化，发乎自然。我那表妹虽是名门闺秀，风姿娇艳，可是我对她只有手足情，却无男女之意呀。 你 哦，虽相亲，却难以相爱，何况她已经嫁人了。 贵人，贵人，不怕打光棍，你就按自己的高人去爱吧。 哎呀，我唐伯虎总算踏遍天下，也觅情得雅之淑女为妻，哎呀，就不够了。 好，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 不讲了，不讲了。你我到杏花楼上边喝边谈。哎，走，走，走。 哎呀，祝兄，我还要进书焚香啊。 哎，走吧。 哎呀，祝兄，哎呀，你呀。 好，我到杏花楼上备好酒宴等你。 好，不见不散。 不见不散。哎，不见不散。 哎呀，不见不散。 等你买单哦。 哎呀呀，你哟。哎呀。相对，杨柳蛮腰在秋水茫茫杨梅在，红云年年透风水，天真无邪令人爱，一颦一笑勾魂魄，莫不是嫦娥七下风流债，为我唐寅下腰腿。只见他轻轻人却无话语，分明是芳心有隐秘，莫不是自叹花轿蝴蝶戏君夫君，他也哀怨无天际。看来今朝是天意，唐寅岂能不佳期？看来今朝是天意，唐寅岂能不佳期？公子，公子，你猜中我的对子了。啊？哦，哦。哎呀呀呀呀呀！原来是猜了大姐的香对呀，该死啊！请。啊，我，啊。 开船喽！ 一声开船，启程告一看划船起了锚，恨只恨那一泓孤水通万里，白云万里浪滔滔。如今美人已去了，一腔情思怎能消？哎呦呦呦呦！回去同心比翼鸟，怕什么山摇水更摇？船家，船家，船家！ 客官到哪里去？ 船家，快快走上那只划船。 借多少银子？ 哎呀呀，这，啊，船家，一把划船。 哦，唐伯虎，哦，原来是唐大才子，快请，快请。 好，好，好。啊，快走呀！船家，快些，快些！哦。哎呀，船家，快些，快些呀！老爷。见老爷夫人请安。 冬香，书童可曾买到？ 启禀老爷夫人，试婚官有外甥名叫康宣，生得俊秀，知书明理，今家境贫穷，情愿卖身为奴。 老爷，你看。 命王君领她来见。 啊，遵命。兄弟，快来！ 康宣，你见到了老爷，要见我眼色行事。 哦。 不管谁问你身价多少，一口咬定50两。 哦，50两。 你要记住的，五，五，五。 哦，五，五，五。 哎呀，哎，康宣，胃口可别忘了。 什么胃口呀？ 哎呀，我与你无亲无故，我把你领进府，你卖身的银钱到手，给我49两银。 哦，好。 人该再用，第一个好，还能捧个金元宝。 想那华太师在朝多有劣迹，我曾作诗讥讽于他，他对我早就怀恨在心。今日进入他的府邸，岂不自取祸殃吗？更何况还有那表妹冯玉兰。 哎，康兄，啊，快来。 啊。见过老爷夫人。王君， 我在。 你的孙儿一向在何处谋生？为何来到这里？ 是呀，是。 哦，老爷夫人呐。未曾开言泪先流。康宣祖居在所在，只因为家境贫困难糊口，得到东亭啊，把亲仇多亏好心我大舅，见我华府把孙儿。 莫怪他面似满月人清秀，可以三朝不是几度风流。我问你能识多少字？ 自幼随父成亲。 一个牛背鸭子读的什么春秋？真是不知天高地厚。 想是他谋生心切，说些大话，倒也情有可原。 哦，对对对对对。 小小年纪，休要狂妄。 是。 康宣，我要将你卖进府来，做一书童，你可愿意？ 啊，愿意，愿意呀。 你的身价要多少银子？ 小生的身价嘛，5两银子。 太高了。 既然如此，王君，一会你领他去账房领去。 是。哎，5两就5两，哎，得一个是一个。 且慢。哎呀，老爷夫人呐，小生家境贫寒，至今尚未娶妻，这5两银子嘛，暂存账房，以备来日娶妻时再用。带进账房。 王君，在。王君， 在。 你要做他的保人，出了差错，拿你自问。 按照华府的规矩，你要交保银10两。 这个，不，哎，又倒贴了10两。 老爷，就让康宣在此歇下，卖身契约，也好看看他的文墨如何。 正合我意。王君， 哦，在。 笔砚伺候。 是，伺候，伺候，伺候我10两银子买来的小祖宗。 哎呀！小祖宗。 哎呀，夫人， 老爷， 我看这个康宣，点墨生辉，潇洒奔放，虽算尚欠章法，却显露大家风范。日后决不在唐伯虎之下。可那唐伯虎，老夫多次推举于他，怎奈他不识人情，反而作诗嘲笑于我。哼，如今得此良才，我们要用心栽培于他，将来要与那唐伯虎比个高低。 老爷，我看那康宣这一书童有些屈才，不如改做伴读，你看如何呀？ 康宣。 啊，老爷。 看你文墨颇有功底，我命你为大公子做一伴读，你要用心帮他读书。 多谢老爷夫人器重。 哎哟，转眼又升级嘞。 王君。 哦，在。 唤大公子与少夫人。 是。 命秋香倒茶来。 是。 秋香。 秋香，倒茶来。 是。 康宣。 啊， 夫人，看样子你是渴坏了吧？ 哦，渴坏了，渴坏了啊！哎呀，我乃是渴望的渴哟。轩，啊，请茶呀。 是。这请啊，请，请茶香。香一香。可惜茶中无有糖。倘若取茶与糖伴，茶香当甜蜜更长。 秋香，你叫他加些糖来。 不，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 你莫要慌，莫要忙，这个糖不是那个糖，香，哎呀，香，香， 笑什么呀？ 笑你小小年纪真健忘。 康轩，你说什么？ 啊，夫人呐，这香茶更比糖茶香。 这位客人可真难伺候。 秋香，哎，秋香。 康轩，请坐。 啊，是。春日融融无心伤，秋思郁郁真惆怅。 啊！娘子，不要动，不要动，不要动！哎，哎，啊！你，哎呀呀呀！哎， 拜见公爹婆母。 啊！你们，你们，你们往里去去！ 宠儿不许无礼。 我有礼，他没礼。来，你们。 宠儿，宠儿，宠儿。这是为父给你请来的伴读，名叫康轩。从今后你要好好地跟他读书写诗，上前见过。 哼，我见他门都没有，哼！ 见过大公子、少夫人。 康先生。 小生康轩，还请少夫人多多照顾。 喂，喂！啊，完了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 ！他们两个人眼珠子对牢了！啊！妈！就是大公子的书房，哦。少夫人在里边坐着，快去拜见吧。哟，小白脸，看样子你，你是离不开我了啊？ 见过少夫人。 罢了，东厢， 啊。 宽坐。 是。 东厢， 啊。 请大公子到书房来。 是。 表兄，快坐，还站着干什么？ 哦，表妹，你可好啊？ 好不好？你先看在眼里，还问我作甚？ 唉，想不到表妹竟是这样的错过青春啊！表妹你受委屈了。 我没有委屈，我只有恨。 你恨哪个啊？ 我恨，我恨我自己的命，好苦啊！表妹，过去之事，为兄多有得罪，只是一时也难向你说清啊。哎呀，表妹不要哭了，为兄有事与你商量。 有事？ 哎。 哄我？ 哎呀，如今也顾不得这许多了，还求表妹救我啊！ 表兄，有话你就直讲了吧。 我那好心的表妹呀。今日进府非别事，说出来还望表妹救回雅洁，前几日在府中拜佛时，我有一女在天涯时，此女并非千金体，却令我极两样的心啊，顿生悔。表妹呀，我爱她，丽质天然无娇声，好像那山野的清风扑面吹，意动意情成妙曲，都是诗，更蒙她一笑传心呀。可煞为兄白相思。表妹，我卖酒耕种到这里，卖身华府为家里，唐寅我发誓，非她不娶，我的表妹呀，莫怪我行事荒唐情太痴。姐，只有把甜酸苦辣心的美。 表妹。 表兄啊，你的心事不曾与了知会，早盼你结良缘，心生何言？ 表妹。 表兄，不知你那意中之人，他是哪一个？ 哦，他就是华府的丫鬟，名唤秋香。 秋香，你，丫鬟？ 哎。 一个侍后生的婢女。我还以为表兄不娶个天上的凤凰，也要娶个水晶宫的龙女，要不然怎么能与你堂堂大才子相配？ 表妹你，哎呀，表妹你轻声些呀。 你好大的胆子！你明知道我那公爹对你素有记恨，倘若露了马脚，只怕好事不成，反遭祸患。这些你都想过没有？ 为了秋香，也顾不得许多了。表妹，你要知道，失去心爱之人，我也难以活命哦。 想不到你也是个痴情之人。 啊，我， 我还以为你的心不是肉长的呢。 啊，表妹，此事你千万不可与外人。 唐伯虎，你也太小看人了。 哎呀。我不在这里，他和你在这里。哎，我来了嘛，他又走了。你们两个人在这里闹的什么鬼啊？ 好好读书写字。 侬啊，老吊子一路个货，读书写字，读书写字，烦死人了。 你可知少小不努力，老大徒伤悲吗？ 哎，搿有啥个勿晓得个？少小不努力嘛，就他兄弟不用功了。哦。老大徒伤悲嘛，就他哥哭了。我们就是不用功，有个好爹啊，啥都不缺；有个好娘，吃香喝辣。你们说是不是啊？嘿嘿嘿嘿，康轩啊，过来看。 你画的是什么呀？ 大花狗呀，我画的。 这是大花狗呀。好，我出个上联。花狗狗花，花狗花，对上啦，可以玩球球去啦。当着小姐掌真经，公猫母猫都全拉稀，可怜虎子硬碰硬，你说怎能不冒虎啊心？你17，我18，17那个18，哎呀，真有劲！你没钱花，我借银子；你没衣穿，我借罗领，哎呀，借罗领。跨在大院后院墙，罗衫夫妻把好事啊成。咦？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 秋香，侬个脸哪个介冷个啦？ 哎，大公子，大公子，这是脸盆。 啊！ 哎，大公子，大公子，你真缺心。 哦？ 大公子，今晚月上柳梢时，你到后花园的桃花亭上等我。 桃花亭？算卦可算卦个？ 算卦，算卦。 咦，桃花亭。快些回哦。 好。 啪，啪，啪。啪，啪，啪，啪。哎呦！哎呀呀呀呀！原来是秋香姐姐呀，秋香姐姐。 不要乱叫，我才17岁。 17岁是妹妹呀，秋香妹妹呀。 不好听，不好听，就叫秋香。 秋香，请坐。 不说了，少夫人让我来接你磨墨。 哎呀呀呀，我那表妹还真是善解人意哟。哎呀，秋香啊，秋香，你让我思念得好苦哦。 什么？ 啊？怎么了？你忘了？ 你说的都什么呀？ 哎呀，秋香，难道你忘了对我一笑之情了吗？ 谁跟你笑了？我从来就不认识你。 哎，秋香，啊，秋香，容我把心里话说个明白哉哉好吗？ 我还真得听听，这到底是怎么一回事呀？ 我的秋香妹妹呀！ 你说是说，不准越过这条线，要不我抬脚就走。 哎，秋香！ 哎。 哎，我的秋香妹妹呀。件事关系着两条人命。你的房墙外走了风声。那一日在虎丘赏春景，偶遇着老夫人去送行，路女千条都不走，你我是恰在白帝桥相逢。头一眼看见你，我就心动，只为兰心托月有约金银，你在那暗中祈祷八佛经，我在一旁听得清，听得清。字字句句印在我心中。秋香。你莫言说，莫脸红，哪一个少年无有影踪？若问我啊，怎能听到你的心里话啊？这就叫心有灵犀一点通，更梦一笑把秋波送。我才知你对我也有情。哎呀，秋香，一生中我见过多少才媛与淑女，从未曾对姐姐这般母亲。既然是我有情来，你有意，为什么我假装正经，把假之称？听他言呀，我差点笑，笑，笑出声，却原来他就是白门内佛殿中那个会戴帽儿的戴书生。我那一笑啊，笑得他害了相思病。哎呀，你看他，你看他面相手也他肯嘟嘟囔囔囔囔嘟嘟，真是一个，哎呀，可怜呀虫。问起来，哪一天猜我的思路对？就是诚心不正经，俺那狂徒瞎了眼，你把我这小小丫鬟太看轻，秋香从来只是从，为甚不能落下骂名？我定要设法教训他。这样的浪荡子，谁不能心痛？公子啊，那天之事我记得清，如今是想起此事是难为情。 哎呀呀呀呀呀！啊！ 非是我啊，几次三番装不懂，女孩家哪个不掐人？此处岂是谈情处，被人撞见毁名声。今夜晚你将楼上人生情。 哎呀，秋香，我，哎呀。 有金有辉在桃花亭。 哎呀呀呀呀呀！桃花亭上，我有多少话要对你，啊，要对你倾诉啊。 既知拍手为号。 拍手为号。啊，记下了。 哼，不要高兴得太早了，今天晚上让你们来个狗咬狗。 哎呀，秋香，你在讲什么话啊？啊？ 我是说，哎，今天晚上让你早点走。 哎呀，今天晚上，桃花亭上。哎呀呀呀呀，这就好，这就好了啊！哎呦呦呦呦！ 桃花亭上，月上柳梢。熊廷帅打何招？妾身下心中愿，把情丝藏怀抱。愿做有情人，月圆花儿好，花儿圆会祝福地宽天高。少夫人，这， 秋香。 哎。少夫人，少夫人，天都这么晚了，你一个人在花园做什么呀？少夫人，夜风很凉，不如让我送你回去吧。 秋香，你一个人来花园做甚？ 我来 赏月。 不不不。 观花。 不不不不不。 既不赏月，又不观花，莫非你？ 少夫人。少夫人，老夫人命我来请少夫人今晚陪她到花园赏花。哎呀，糟了！ 什么糟了？ 我是说桃花亭还没打扫呢。 那么你就在此打扫吧。 哎呀，这可怎么办？怎么办呀？这，哎呀，这，两个小祖宗可千万千万不要来了！哎呀，来了！不在书房用功，来这里做甚呢？ 哦，只许你来，不许我来个。 你鬼鬼祟祟，定然不干好事。 哦，搿侬也是干坏事来个咯？ 我定不饶你。 哎呦，完了完了完了，又要翻书了。 你过来， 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 你过来。哎呀，哎呀，小婊子，大爷放不过你。哎呦， 你给我骂起为娘来了。 啊？ 气死我了！ 我勿是骂侬个，真个勿是骂侬个。侬都介大个岁数嘞，哪个还是小婊子啦？ 你还胡讲，你还胡讲！ 哎呀，哎呦，妈，那我爹花勿落一商量我，当时我对着你们爷老手，走开啊！ 你 啊哦，又跑出来动嘴。 歪门不迎，歪门不迎啊！ 嘿！不要动！ 春香、雅香，把园门锁了，随我去见老爷。 哼，看你们这些浪荡公子，还敢欺负人！哎，那个小康轩不知到什么地方去了。哎呀，不要让蛇把他咬了，要是闹出个三长两短来，这，哎呀，这可怎么办呢？ 秋香啊，秋香，我对你是一片真心，想不到你。哎，说什么两心相拥，灵犀相通，天地文化，发乎自然。哎， 好了好了，快回书房吧。 哎， 哎呀，谁把园门锁上了？这 园门锁上了。 哎呀，这就坏了。 哎呀，这就好了啊！ 坏了，坏了！ 好了，好了啊！秋香。 啊，你闪开点！你要是敢过来，我就喊人了。 喊吧，喊吧。要是喊来了人呐，我就对他们说，是秋香妹妹要我到这里来的。 你，小康兄，你可把我害苦了。 哎呀呀呀呀呀！君啊，你也不求万贯家财富贵戚，我心底里有一个你，你呀，你呀，你的音容笑貌常在我心里。秋香啊，我为你呀，慢走千里追寻啊，我为你自卖自身受委屈，我为你食不甘味魂不定，我为你夜不成寐心思迷。千言万语归一句，但求得花开并蒂无尽期。秋香，我并非纨绔浪荡子，也不是莲花一时把你娶，我本是唐伯虎啊，在华府里，冯玉兰是我的姑表亲戚，我的秋香妹妹呀，真情实话道给你，深情之爱难转移，人世上唯有真情贵，千金难买两相依。倘若是我唐寅不中你的意中意。我只好我只好出华府，走江南，是江北，你西我东，我东秋香。 听人说，文人才子方唐舞剑，谁欢喜拈花惹草生啊是非。见一个爱一个，朝三暮四，甜言蜜语把人欺。既然你是唐伯虎，读书人就应该守规矩，男女之间也应要识大体，你这样做事总是不相宜。秋香说话无道理，人世上有许多事坏规矩，女爱男，男爱女，是天经地义，有什么相宜不相宜？我本是华府一婢女，出身贫寒，身份低，秋香。笨鸟藏心芳草地，秋香不愿攀高枝。好一个不愿攀高枝，我唐寅从来不卖肉丝，我视功名为卑贱，为卑贱，才子的桂冠冠抛弃。秋香啊！我说一句，他说两句，句句话是心，点点滴滴暖心扉。若是他对我是假意，他情切切意融融，如今为求情丝意。才子啊，我今日是将心许，华太师知晓怎肯啊？他若是去香。 秋香。 在三思。 老爷回府。 老爷回来了， 老爷回来了，我要去伺候他了。这， 哎，有人来了啊！ 蠢材！你我讲，你我讲你！ 我说，我说。昨夜晚我到花园去。 去做什么？ 哎呀，去， 啊？ 哎呀，去赏花。看得我是心里乐哈哈，忽然间，暗地里窜出来个黑家伙，伸手打我一耳光，一记踢我个哑巴叉，后脑勺磕了一个大骨头，我操着家私去开打，谁知道就抱住了我的妈，哎呀，我的妈！ 那人是什么模样？ 没有看清。 穿戴是何样？ 没有看清。 是男是女？ 哦，没有看清。 啊！你蠢材，蠢材！ 哎呀，哎呀，老爷，哎呀， 老爷， 一定是男个，不是男个，谁哪个会得介狠介？ 秋香， 老爷。 传话下去，华府之中所有的人速到客厅见我，我要一一查对。 儿媳有何话讲？ 人常说家丑不可外扬，以儿媳之见，此事就不必再查了吧。 老爷，儿媳之言也有道理呀。 都给我退下！哎呀，夫人呐！ 老爷。 这几日闻听人言，唐伯虎相思夺魁中了解元，可官府左等右等，不见他去领受功名，派人四下寻找，也杳无音讯。唐伯虎失踪，康宣进府，实在令人可疑呀。 你是说，那康宣就是唐伯虎？ 我看康宣才华出众，风骨不凡，哼，绝不是王君家的外甥。 那唐伯虎素来与老爷有隙，怎会卖身华府为奴呢？ 哎呀，夫人不要忘了，那唐伯虎与我们的儿媳，乃是青梅竹马的姑兄表妹哟。哎呀， 哎呀，倘若真有此事，那华府的体面就要伤尽了啊！这， 我定要查问明白。 老爷，老爷！ 禀老爷，门外有一自称是祝枝山的，要拜见老爷。 祝枝山？ 那祝枝山乃是唐伯虎的好友。 正好让他来辨认。有请祝才子。 是，有请祝才子。 酒宴尽，唐贤弟不见踪影。久闻作者之大名，今日幸会，实在令人高兴呐。 华大人啊，小生有一好友，突然失踪，听说华大人近日买了一个书童，可有此事？ 哦，倒有其事。不过一个小小的书童，怎会是你堂堂大才子的好友呢？ 华大人啊，你有所不知，我这位朋友生性放荡，今日装道士，明日装和尚，真真假假，以此为乐，说不定老大人也上了他的当喽。 好，好，是真是假，你们一见便知。王君。 在。 唤你外甥来见。 是，外甥，外甥，快来。 见过华大人。 哈哈，你让我找得好苦啊，我的唐贤弟。 什么？唐贤弟？唐伯虎？ 啊，那唐伯虎怎么样了啊？小生康宣，思念他得很呐。 啊，这才子啊，这唐伯虎他现在何处啊？ 他死了。啊，你，哎呀，我的唐贤弟呀，你死得好惨哟。 他是怎么死的呀？ 哦，乃是落水而死。 哦。 临死他还踢了我一脚。 哎呀呀呀呀，可惜呀，是可惜呀。 是啊。 也怨他桀骜不驯，才落此下场。 这个人是有点不够朋友，说好了不见不散，谁知不辞而别，死了，让他死吧。 哎呀，祝兄，你怎么不替那唐兄一道去死呢？哎呀， 哎呀，唐贤弟呀！ 祝才子啊，这康宣又是何等样人？ 华大人啊，你这位书童可不是平凡之辈， 哦。 他也是一位才子呢。 啊，他也是一位才子？ 如今江南已不是四大才子了，而是五大才子。 啊？ 第一，唐伯虎；第二，徐祯卿；第三，文征明；第四嘛，不才也免出其数。 祝才子。 这第五嘛，就是康宣康大才子。 老夫怎么不曾耳闻啊？ 乃是一位文坛新秀啊。 哦，失敬，失敬啊。 不敢哪是，不敢。 客气，客气。 祝才子啊，老夫虽久居仕途，却十分喜爱诗画。今日相聚，实在难得，何不请康大才子作画一幅，一叙豪兴呐？ 老爷头要试试你的才学。 使不得，使不得呀。 哎，应该，应该。 康才子，难道你怕了？ 哎，是啊，怕了，怕了。 是啊，学生献丑了。 好，秋香，闭眼伺候。秋香，你要好好伺候了。我画兰江水悠悠，爱玩亭上风亦骤。秋月融融照佛寺， 香烟袅袅照金楼。 原来是一首藏头诗，我爱秋香。 哎呀呀呀呀呀，妙啊，妙啊！点墨成趣，浓淡相宜，简直是唐伯虎在世。 我家贤弟素有赛伯虎之称啊。 怎可以假乱真啊？ 哎呀，什么以假乱真啊？那唐伯虎专画仕女山水，何曾见他画过枫叶吗？ 不曾，不曾。唐伯虎专画山水仕女，没有画过秋枫。 哦，佩服，佩服呀！ 哎呀，祝兄，你找小弟是为了何事哦？ 哦，我乃是为贤弟的婚姻大事而来呀。 不知康大才子的意中人是哪家名门闺秀啊？ 哦，多方物色，尚未寻到知音。 哦，原来如此。祝才子啊，老夫倒有一言，不知当讲不当讲啊？ 华大人，请讲。 老夫的府下闺阁淑女，似金碧玉，不计其数，就请康才子深夜挑选一可意之人，结为伉俪。我那宠儿拜才子为师，屈就我府，不知康才子意下如何？ 使不得，使不得呀！ 哎，什么使得使不得？今天你得听为兄的。华大人啊，就请你把府中所有美女都找来，让康贤弟挑选。 好，好，少时在桃花亭，就请康才子亲点花魁，老夫这就吩咐去。 哎，华大人， 稍等，稍等。 哎呀，祝兄啊，我只要秋香一人，你找来这许多美女有何用嘛？ 我的唐贤弟呀，你怎么也糊涂起来了？你就不会来个当场点秋？ 哎呀，对呀。 不可以，不可以，谁都可以点，就是不能点我个秋香。 蠢材，多嘴。 爹，侬都讨了八个老婆嘞，就不许我讨两个啊？ 你，你，你。 哼，没有秋香，我就不吃饭，不念书，不要活了。 哎呀，你与我起来！哎呀，夫人，就让秋香到桃花厅侍候夫人。哎呀！祝才子请。 请。有请康才子。 有请康才子。祝老兄到东亭，雪中送他为我成全好姻缘，但只见花厅绚丽似宫殿，华灯璀璨当头圆。洞庭内年年久久头上满，却是那仙子俱为瑞光寒，明知道千古翘首叫我盼，也只得装腔作势的一番。见过华大人。 康才子啊，待爹爹家里均在园内，细听尊便吧。 是，我一点年龄17岁。深深的姑娘在一旁。 没有啊。我的名字叫翠英，姐姐芳名叫翠英，想必是九阳花林传过令，可惜你呀，曲高和寡难为伴，箫声不传弄琴声。啊，得罪了，得罪了啊！我的名字叫玉英，姐姐芳名叫玉英，体态轻盈比云天。你应去自伴留取心相梦，箫声不再难高攀。哎呀呀，得罪了！哎呀，得罪了啊！哎呀，这，谁人不知我学家， 十里针叶分外娇，看有小生如何命？八字啊不合，怎度恰恰？ 你， 哎呀呀呀，得罪了啊！哎， 我叫春娟，春天的春，斑鸠的鸠。 啊，请问姐姐芳龄啊？ 七啦。 多大了？ 哎呀，27了。你怎么不知道？哎，女大三抱太岁，女大九破金坠，大几岁嘛，知道心疼男人。哎呀， 名副其实会斑鸠，要错是对，岂是女？29书生配39呀，我宁可等不了少年头。 啥？看不中？哼！你可上上下下前前后后看仔细了，看我这风度，哼！看我这线条。 得罪了。 啥？还是看不中？哼！你有啥了不起的？哼，看相我的人多着呢。喏，下面还有好多人排队等我约会呢。 哎呀，请了，请了啊！我儿的芳名不离乡，春香呀香冬香。 没有啊。家乡的亡人当心两转，春香姐既是银子官，穷芳冬香姐。 我们可是老交情啊，你可是我的梦中情人呐。 你五官齐全会不乱。 哎呀呀，你们听，你们听，别家还真不对呢。 愿你们都找个如意郎。 实话告诉你吧，我的梦中情人呐，是唐伯虎。啊，你算什么呀？康才子，你快点呀！ 没有啊。康才子，你倒是快点呀！ 是。我三点。 秋香， 秋香。 送茶来。是。 我三点。人啊，依你看，他点的是哪个？是秋香？ 对，正是秋香。 点了一个丫鬟？华大人，这你就不懂了。世间之上，男女情爱之事，须两心相拥，灵犀相通，犹如天地吻合，发乎自然。 哦，慧眼识珠，慧眼识珠啊！从今以后，秋香就是我的义女，康才子就是华府的贵婿。来人，张灯结彩，大摆酒宴，为康才子举行大礼。 且慢，多谢华大人美意，我唐伯虎。 多谢华大人美意，我唐伯虎告辞。 祝才子，你。 华大人息怒，唐伯虎临行之前赠了华大人一副对联，请华大人观看。风流才子迎新婿， 才子风流抱秋香。好，好，哈哈哈哈哈哈！王君。 老爷。 谢幕。 谢幕？谢幕喽。相公啊！曾记得当年京口初相逢，但见你骨架魁伟胆量雄，相公为国去从军，却在深闺守侍奉。这20年来沙场去，才立下这汗马战功。相公你立功勋，坐步登龙，前进我讨风云起芙蓉。虽然是位高权重，上司亲，忧心忡忡。位高何事才高，权重真情不元帅神通，神妙双指挥定，大将威风。不须自夸，夸相公。为此赔得酒两盅，一壶你相公妙足行元凶。 那二呢？ 二则我自身为也，英雄。 二是你夫妻尽自夸，害人见了不脸红。 今朝是中秋佳节，许仙、白娘娘为小青青啊，三家头喊只船出来白相。现在搿只船昂得儿，一路浪摇出来，船过洞桥，风景更加好。许仙对山塘浪一看，真是妙啊！千里山塘景佛心，秋江水上行无人。今日里是新逢，佳节同游赏。不如推移，用酒一斟。几大云儿翩翩升，船儿无影，酒盅儿举不停，礼貌儿醉生春。情之所以相与温。娘子啊，我们不知几时么来相到，方能够提起思路，配了你这女千金，好比那得水的鱼儿有精神，我是磨磨找找，放过了你白素贞。 官人是哪里话来？官人一推送为妻心不宁。夫妻有一体，何分我与君？哪有夫妇之间来论什么恩？但愿月上明恩，送上情。 但愿天青白水上相亲。 第